Chapter 2. Ἐγένετο δὲ ἐν ταῖς ἡμέραις ἐκείναις ἐξῆλθεν δόγμα παρὰ Καισάρεως Ἀυγούστου ἀπογραφέσθαι πᾶσάν τιν οἰκουμένην. Αὕτη ἡ ἀπογραφὴ πρώτη ἐγένετο ἡγεμονεύοντος τῆς Συρίας Κυρηνίου. Καὶ ἐπορεύοντο πάντες ἀπογραφέσθαι ἑκάστος εἰς τὴν ἴδιαν πόλιν. Ἀνебῇ δὲ καὶ Ἰωσὴφ ἀπὸ τῆς Γαλιλαίας ἐκ πόλεως Ναζαρὲτ εἰς τὴν Ἰουδαίαν εἰς πόλιν Δαυΐδ, ἥτις καλεῖται Βηθλεέμ, διὰ τὸ εἶναι αὐτὸν ἐξ οἴκου καὶ πατρίας Δαυΐδ, ἀπογραψάσθαι σὺν Μαριὰμ τῇ μεμνηστευμένῃ αὐτῷ γυναῖκι, οὖσι ἐνκούῳ. Ἐγένετο δὲ ἐν τῷ εἶναι αὐτοὺς ἐκεί, ἐπλήσθησαν αἱ ἡμέραι τοῦ τεκεῖν αὐτήν. Καὶ ἐτεκεν τὸν υἱὸν αὐτῆς τὸν πρωτότοκον, καὶ ἐσπαργάνωσεν αὐτὸν καὶ ἀνεκλίνεν αὐτὸν ἐν τῇ φάτνῃ, διότι οὐκ ἦν αὐτοῖς τόπος ἐν τῷ καταλύματι. Καὶ ποίημενες ἦσαν ἐν τῇ χώρᾳ τῇ αὐτῇ ἀγραυλοῦντες καὶ φυλασσόντες φύλακας τῆς νύκτος ἐπὶ τὴν ποίμνην αὐτῶν. Καὶ ἰδοὺ ἄγγελος Κυρίου ἐπεστῇ αὐτοῖς, καὶ δόξα Κυρίου περιελάμψεν αὐτούς, καὶ ἐφοβήθησαν φόβον μέγαν. Καὶ εἶπεν αὐτοῖς ὁ ἄγγελος· Μὴ φοβεῖσθε, ἰδοὺ γὰρ εὐαγγελιζόμαι ὑμῖν χάραν μέγαλην, ἥτις ἐστὶ παντὶ τῷ λαῷ. Ὅτι ἐτεκθῇ ὑμῖν σήμερον σωτήρ, ὅς ἐστιν Χριστὸς Κύριος, ἐν πόλει Δαυΐδ. Καὶ τοῦτο ὑμῖν τὸ σημεῖον· εὑρήσετε βρέφος ἐσπαργανωμένον κειμένον ἐν φάτνῃ. Καὶ ἐξαίφνης ἐγένετο σὺν τῷ ἄγγελο πλῆθος στρατείας οὐρανίου αἰνουτῶν τὸν Θεὸν καὶ λέγοντων· Δόξα ἐν ὑψιστοῖς Θεῷ, καὶ ἐπὶ γῆς εἰρήνη ἐν ἀνθρώποις εὐδοκία. Καὶ ἐγένετο ὡς ἀπῆλθον ἀπ᾽ αὐτῶν εἰς τὸν οὐρανὸν οἱ ἄγγελοι, καὶ οἱ ἄνθρωποι οἱ ποίημενες εἶπον πρὸς ἀλλήλους· Διελθόμεν δὲ ἕως Βηθλεὲμ καὶ ἰδόμεν τὸ ῥῆμα τοῦτο τὸ γεγόνως, ὃ ὁ Κύριος ἐγνώρισεν ἡμῖν. Καὶ ἦλθον σπευσάντες καὶ ἀνηύρον τήν τε Μαρίαμ καὶ τὸν Ἰωσὴφ καὶ τὸ βρέφος κείμενον ἐν τῇ φάτνῃ. Ἰδόντες δέ, διεγνώρισαν περὶ τοῦ ῥήματος τοῦ λαληθέντος αὐτοῖς περὶ τοῦ παιδίου τούτου. Καὶ πάντες οἱ ἀκουσάντες ἐθαύμασαν περὶ τῶν λαληθέντων ὑπὸ τῶν ποιμενῶν πρὸς αὐτούς. Ἡ δὲ Μαριὰμ πάντα συνετηρεῖ τὰ ῥήματα ταῦτα συμβάλλουσα ἐν τῇ καρδίᾳ αὐτῆς. Καὶ ὑπέστρεψαν οἱ ποίμενες δοξαζόντες καὶ αἰνοῦντες τὸν Θεὸν ἐπὶ πᾶσιν οἷς ἠκούσαν καὶ εἶδον, καθὼς ἐλαλήθη πρὸς αὐτούς. Καὶ ὅτε ἐπλήσθησαν ἡμέραι 8 τοῦ περιτιμεῖν αὐτόν, καὶ ἐκλήθη τὸ ὄνομα αὐτοῦ Ἰησοῦς, τὸ κλήθην ὑπὸ τοῦ ἄγγελου πρὸ τοῦ συλληφθῆναι αὐτὸν ἐν τῇ κοιλίᾳ. Καὶ ὅτε ἐπλήσθησαν αἱ ἡμέραι τοῦ καθαρισμοῦ αὐτῶν, κατὰ τὸν νόμον Μωσέως ἀνηγάγων αὐτὸν εἰς Ἱεροσόλυμα παραστήσαι τῷ Κυρίῳ, καθὼς γεγράπτει ἐν νόμῳ Κυρίου, ὅτι πᾶν ἄρσεν διανοιγὸν μῆτραν ἅγιον τῷ Κυρίῳ κληθήσεται, καὶ τοῦ δοῦναι θυσίαν κατὰ τὸ εἰρήμενον ἐν νόμῳ Κυρίου, ζύγος τρυγόνων ἢ δύο νεώσους περιστερῶν. Καὶ ἰδοὺ ἦν ἄνθρωπος ἐν Ἱερουσαλὴμ, ᾧ ὄνομα Συμεών, καὶ ὁ ἄνθρωπος οὗτος δίκαιος καὶ εὐλαβής, προσδεκόμενος παρακλῆσιν τοῦ Ἰσραήλ, καὶ Πνεῦμα ἦν Ἅγιον ἐπ᾽ αὐτόν. Καὶ ἦν αὐτῷ κεκριματισμενὸν ὑπὸ τοῦ Πνεύματος τοῦ Ἁγίου μὴ ἰδεῖν θάνατον, πρὶν ἢ ἰδῇ τὸν Χριστὸν Κυρίου. Καὶ ἦλθεν ἐν τῷ Πνεύματι εἰς τὸ ἱερὸν καὶ ἐν τῷ εἰσαγαγεῖν τοὺς γονεῖς τὸ παιδίον Ἱεσοῦν τοῦ ποιήσαι αὐτοὺς κατὰ τὸ ἠθισμένον τοῦ νόμου περὶ αὐτοῦ, καὶ αὐτὸς ἐδέξατο αὐτὸ εἰς τὰς ἀγκάλας αὐτοῦ καὶ εὐλογήσεν τὸν Θεόν καὶ εἶπεν· Νοῦν ἀπολυεῖς τὸν δοῦλόν σου, Δέσποτα, κατὰ τὸ ρῆμά σου ἐν εἰρήνῃ· ὅτι ἦδον οἱ ὀφθάλμοι μου τὸ σωτήριόν σου, ὃ ἑτοίμασας κατὰ πρόσωπον παντῶν τῶν λαῶν, φῶς εἰς ἀποκόλυψιν ἐθνῶν καὶ δόξαν λαοῦ σου Ἰσραήλ. Καὶ ἦν Ἰωσὴφ καὶ ἡ μήτηρ αὐτοῦ θαυμαζόντες ἐπὶ τοῖς λαλούμενοις περὶ αὐτοῦ. Καὶ εὐλόγησεν αὐτοὺς Συμεὼν καὶ εἶπεν πρὸς Μαριὰμ τὴν μητέρα αὐτοῦ· Ἰδοὺ οὗτος κεῖται εἰς πτῶσιν καὶ ἀνάστασιν πολλῶν ἐν τῷ Ἰσραήλ, καὶ εἰς σημεῖον ἀντιλεγόμενον. Καὶ σοῦ δὲ αὐτῆς τὴν ψυχὴν διελεύσεται ῥομφαία, ὅπως ἂν ἀποκαλυφθῶσιν ἐκ πολλῶν καρδιῶν διαλογισμοί. Καὶ ἦν Ἄννα προφήτης, θυγατὴρ Φανουὴλ ἐκ φυλῆς Ἀσήρ, αὕτη προβεβηκυῖα ἐν ἡμεραῖς πολλαῖς ζησᾶσα ἔτη μετ᾽ ἀνδρὸς ἑπτὰ ἀπὸ τῆς παρθενίας αὐτῆς. Καὶ αὕτη κῆρα ὡς ἐτῶν 84, ἡ οὐκ ἀφιστάτω ἀπὸ τοῦ ἱεροῦ νηστείαις καὶ δεήσεσιν λατρειοῦσα νύκτα καὶ ἡμέραν. Καὶ αὕτη, αὕτη τε ὥρᾳ ἐπιστάσσα, ἀνθωμολογεῖτο τῷ Κυρίῳ καὶ ἐλαλεῖ περὶ αὐτοῦ πᾶσιν τοῖς προσδεκόμενοις λύτρωσιν ἐν Ἱερουσαλήμ. Καὶ ὡς ἐτέλεσαν ἁπάντα τὰ κατὰ τὸν νόμον Κυρίου, ἐπέστρεψαν εἰς τὴν Γαλιλαίαν, εἰς τὴν πόλιν ἑαυτῶν Ναζαρέτ. Τὸ δὲ παιδίον ηὐξάνειν καὶ ἐκρατεύτω πνεύματι πληρούμενον, σοφίας καὶ χάρις Θεοῦ ἦν ἐπ᾽ αὐτῷ. Καὶ ἐπορευόντο οἱ γονεῖς αὐτοῦ κατ᾽ ἔτος εἰς Ἱερουσαλὴμ τῇ ἑορτῇ τοῦ Πάσχα. Καὶ ὅτε ἐγένετο ἐτῶν 12, ἀναβαντὸν αὐτὸν εἰς Ἱεροσόλυμα κατὰ τὸ ἔθος τῆς ἑορτῆς. Καὶ τελειωσάντων τὰς ἡμέρας ἐν τῷ ὑποστρεφεῖν αὐτούς, ὑπέμεινεν Ἱεσοὺς ὁ παῖς ἐν Ἱερουσαλήμ, καὶ οὐκ ἔγνω Ἰωσὴφ καὶ ἡ μητὴρ αὐτοῦ. Νομισάντες δὲ αὐτὸν ἐν τῇ συνοδείᾳ αἶναι ἦλθον ἡμέρας ὁδὸν καὶ ἀνεζητοῦν αὐτὸν ἐν τοῖς σοῦ γενέσιν καὶ ἐν τοῖς γνώσθεις. Καὶ μὴ χειρόντες αὐτὸν ὑπέστρεψαν εἰς Ἱερουσαλήμ, ζητοῦντες αὐτόν. Καὶ ἐγένετο μεθ᾽ ἡμέρας τρεῖς χείρων αὐτὸν ἐν τῷ ἱερῷ καθιζόμενον ἐν μεσῷ τῶν διδασκαλῶν καὶ ἀκουόντα αὐτῶν καὶ ἐπερωτῶντα αὐτούς. Ἐξιστάντῳ δὲ πάντες οἱ ἀκουόντες αὐτοῦ ἐπὶ τῇ σύνεσι καὶ ταῖς ἀποκρισεσιν αὐτοῦ. Καὶ ἰδόντες αὐτὸν ἐξεπλαγείσαν, καὶ πρὸς αὐτὸν ἡ μήτηρ αὐτοῦ εἶπεν· Τέκνον, τί ἐποίησας ἡμῖν οὕτως; Ἰδοὺ ὁ πατέρ σου καὶ ἐγὼ ὠδινόμενοι ἐζητοῦμεν σε. Καὶ εἶπεν πρὸς αὐτούς· Τί ὅτι ἐζητεῖτέ με; Οὐκ εἴδετε ὅτι ἐν τοῖς τοῦ πατρός μου δέειναί με; Καὶ αὐτοὶ οὐ συνῆκαν τὸ ρῆμα ὃ ἐλαλήσην αὐτοῖς. Καὶ κατεβῇ μετ᾽ αὐτῶν καὶ ἦλθεν εἰς Ναζαρὲτ, καὶ ἦν ὑποτασσόμενος αὐτοῖς, καὶ ἡ μήτηρ αὐτοῦ διετηρεί πάντα τὰ ῥήματα ταῦτα ἐν τῇ καρδίᾳ αὐτῆς. Καὶ Ἰησοῦς προεκόπτειν σοφίᾳ καὶ ἡλικίᾳ καὶ χαριτὶ παρὰ Θεῷ καὶ ἀνθώποις.